안녕하세요, 서비노무 말려 구독자 여러분들. 오늘의 실험은이 아니지롱. 오늘은요 무편집 영상입니다. 서비노무 못 말려 영상 최초는 아니지만 두 번째인 것 같습니다. 편집을 안 하고 여러분들에게 공지를 해드릴 게 있어서 이렇게 영상을 찍게 되었는데요. 이 영상은 지금 시간이 몇 시야? 7시 49분이네요 여러분들 학교 갈 시간인데 5시에 올리려고 했지만 여러분들 학교 수업 시작 전에 보라고 이렇게 영상을 찍게 됐네요. 다름이 아니라 제가 지난번에 서비는 못 말려 구독자 여러분들의 이름을 지어주고 싶다 했잖아요. 그거를 오늘 여러분들에게 아이디어를 받으려고 제가 이렇게 영상을 찍게 되었습니다. 여러분들은 이제 댓글에다가 발음도 안 나와. 서비는 못 말려 구독자 여러분들의 별명이나 이름을 댓글로 아이디어를 적어주시면은 제가 이거 괜찮다, 이거 좀 신박한데, 이런 댓글들을 뽑아서 제가 선정을 해서 여러분들에게 근황 토크 때 알려드리도록 하겠습니다. 지금 시간이 되게 이른 시간이에요. 그래서 저는 지금 일어났고요. 새날의 어린이라서 자다 일어났고 억서폰은 자고 있습니다. 아무튼 여러분들의 아주 좋은 아이디어를 많이 적어주세요. 뭐 어떤 댓글 중에는 이런 댓글도 있었어요. 햄튜브님처럼 섭구, 햄구, 그러니까 말이 안 나오니 왜? 진짜. 아무튼 햄튜브님의 이제 구독자 이름은 햄구잖아요. 근데 서비는 못 말려까지 섭구로 하면 재미가 없겠죠. 따라했죠, 그죠? 그러니까 저는 서비는 못 말려, 못 말리는 이름이니까 좀 정말 못 말릴 것 같고, 와, 그 크리에이터의 그 구독자다라는 소리가 들을 정도로 정말 구독자 이름도 못 말리게 지어주셨으면 좋겠습니다. 제가 좀 많이 생각을 해봤는데 제가 늙어서 그런지 참 신박한 아이디어가 떠오르진 않는데, 여러분들이 아무래도 이런 아이디어가 되게 비상하고 좀 더 창의적이잖아요. 그래서 여러분들에게 맡기겠습니다. 이번 거는 편집 안 하니까 되게 심심하죠. 막 부금도 없고 막 여긴가 로고도 없고 막 자막도 없으니까 좀 뭔가 재미가 없죠. 저도 그래요. 되게 어색해요. 원래 내가 쓸데없는 말 하면 이런 거 다 잘라버리는데 풀 영상으로 보니까 좀 이상하죠. 근데 뭐 이런 편집 없는 무편집 영상도 여러분들이 재밌다면 자주 올려드리도록 하겠습니다. 뭐 시간 상관없이 그냥 막 찍어서 막 올려드리도록 하겠습니다. 뭐 아예 컨텐츠에 그것도 넣으려고 합니다. 서비는 못 말려 무편집 영상이라고 해서 그냥 그 컨텐츠를 한번 해보려고 하는데, 이거 나쁘지 않나요? 나쁘면은 안 하고 좋으면 하고. 저 이따가 1시에 또 촬영이 있어요. 지금 시간이 아침 8시인데 이따 1시에 촬영이 있고 또 저녁에도 촬영이 있습니다. 그래서 좀 바쁠 것 같은데 일단은 이 영상 올려드리고 이따 5시쯤에 또 서비는 못 말려 로고 제작하는 과정을 제가 올려드린다고 했잖아요. 그 로고 제작하는 거 좀 재미는 없는데요. 그냥 이렇게 만들어지는구나만 아시면 될 것 같습니다. 얘기가 자꾸 딴 데로 새는데, 아무튼 서비는 못 말려 구독자 여러분들의 이름을 댓글로 적어주세요. 좋은 아침. 다시 자야겠다. 끄고 자야지. 이거 이제 편집도 못하니까. 여러분들 많이 적어주시고요. 좋은 하루 보내세요. 내일 실험 영상으로 봐요. 내일 실험 영상 찍어서 올리도록 할게요. 네, 안녕히 계세요. 안녕.